我張音全娶你蕭嘉怡為妻，我承諾愛你、尊重你同埋支持你，喺歡樂同埋挑戰中陪住你身邊，同你一齊度過人生所有嘅季節。從今日開始，我選擇你作為我伴侶，我嘅摯友，我嘅家人。我蕭嘉怡嫁你張音全為丈夫，我承諾愛你、尊重同支持你，喺幸福同困難中同你並肩而行，用關懷同理解共同建立我哋嘅生命。從今日開始，我選擇你作為我嘅伴侶、我嘅摯友、我嘅家人。張音全，你是否願意娶蕭嘉怡為合法妻子，喺順境逆境中愛佢、尊重佢、珍惜佢，由今日直到永遠？我願意。蕭嘉怡，你是否願意嫁張音全為合法丈夫，喺順境逆境中愛佢、珍惜佢、尊重佢，由今日直到永遠？我願意。張音全，唔該請為蕭嘉怡戴上你哋嘅戒指。我今日永遠而且選擇你。張音全，呢一隻戒指承載住你嘅承諾，請你跟住我讀：我今日並永遠選擇你。我今日並永遠選擇你。I've got so much that I wanna say, but every time I open up my mouth, the words just fall away. No, I can't help it. It's so cliche. 今日係2026年1月15號，亦都係我張音全人生多咗個身份轉變嘅日子。I thought happy endings were something made up just for the movies. What dreams are made of. I thought happy endings took lights and makeup till I found the real thing. 咁呢個時候我梗係要最多謝你啦，蕭嘉怡。 It's in the 多謝你喺我人生中出現， or the end of the day 多謝你成日都氹我開 when 心， you're bringing 陪住 me 我 a cup of tea. 幫我打算，幫我計劃。 My name not started. 喺嚟緊嘅日子裏面，我會全心全意好好照顧你、錫你同埋愛護你。我愛你，I love you。 I thought happy endings was something made up just for the movies. What dreams are made of. I thought happy endings took lights and makeup till I found the 親愛嘅張生，結婚誓言呢，我諗咗好耐，因為肉麻嘅嘢呢，我就好少講嘅，一啲都唔襯我。但係我只可以講呢，我哋從一開始嘅陌生人啦，到逐漸熟絡，咁到咗而家一個眼神，你就知道我可能會諗啲乜嘢。我只可以講我係一個幸運嘅人，所以我而家先可以企喺度。咁亦都多謝你一路嘅陪伴啦，對我嘅包容。咁希望喺之後嘅日子，我哋都可以繼續相親相愛。咁最後我都要恭喜你娶到我，同埋我都要恭喜我自己嫁到一個咁優秀嘅老公。我亦都好多謝你嘅屋企人生咗個咁優秀嘅仔。